킥을 저런, 클린이가 콘크리트 웅덩이에 빠져버렸어요. 움직일 수가 없어. 누가 좀 도와줘요. 빈 칸에 알맞은 스티커를 붙여주세요. 야호! 잘했어. 출동! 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 어? 움직일 수가 없어. 진짜 봐줘요. 이거 도와줄게. 루이를 눌러 변신을 시켜주세요. 다쳐! 이건 완료. 콘크리트를 부숴서 클린이를 구해주세요. 내 몸이 콘크리트 풍성이잖아. 앰버를 눌러 변신을 시켜주세요. 변신 완료! 스티커를 붙여 구급함을 완성해주세요. 스프레이로 콘크리트를 모두 제거해주세요. 상처에 밴드를 붙여주세요. 고마워! 우와! 클린이가 무사히 구조되었어요. 구해줘서 정말 고마워. 앞으로는 조심해야 해. 저런! 건물에 불이 났나 봐요. 연기가 나고 있어요. 이런! 친구들이 위험해! 어서 불을 꺼야겠어! 출동! 불을 뿌려서 불을 모두 꺼주세요. 디렉! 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 으으아아! 잘했어! 으악! 으악! 잘했어! 다시다! 잘했어! 으악! 으악! 하...무사해서 정말 다행이야! 야호! 그러면 뭐지? 소방차 로이가 안전하게 불을 껐어요 역시 로이는 대단해 모두들 무사해서 다행이야 부름수 타운의 초록색 자동차들과 함께 다양한 초록색 물건들에 대해 배워볼까요 자동차에 예쁘게 색을 칠해주세요 신난다 초록색 스티커를 모두 붙여주세요 초록색 스티커를 모두 붙여주세요 모두 카트에 담아주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 췄커를 춤도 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 추들려주세요 신선한 피망 오이 등, 세상에는 초록색이 정말 많아요. 다시 한 번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 초록색 스티커를 모두 붙여주세요. 초록색 스티커를 모두 붙여주세요. 초록색 스티커를 모두 붙여주세요. 모두 카트에 담아주세요. 초록색 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 드려주세요. 야호! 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 고장난 피망, 오이 등 세상에는 초록색이 정말 많아요. 다시 한번 배워볼까요? 저런! 청소차 클린이의 몸이 고장났어요. 몸이 아파서 청소를 못하겠어. 정비 좀 해줄래? 고장난 친구의 몸을 스캔해주세요. 너무 아파. 비누로 거품을 내주세요. 물로 거품을 닦아주세요. 물로 거품을 닦아주세요. 세균들을 모두 없애주세요. 세균들을 모두 없애주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 고마워! 고마워! 스티커를 묻혀 부품을 조립해주세요. 스티커를 묻혀 부품을 조립해주세요. 가사중고 군로 2개 바닥을 깨끗하게 청소해주세요. 바닥을 깨끗하게 청소해주세요. 쓰레기를 모두 없애주세요 신난다! 스티커를 붙여 자동차를 완성해주세요 버튼을 눌러 친구의 몸을 스캔해주세요 목적지까지 신나게 달려보세요 분리히 정확하게 살 quiero요 모르겠어요 시행하는 척이에요 바로 영상 자아들과 같이 붙여요 그렇게 정보하고 두려움을dam 손에 안쪽으로 붙여요 손에 안쪽으로 붙여요 손에 안쪽으로 붙여요 손에 힘을 퍼요 손에 안쪽으로 붙여요 신난다! 정비를 받은 클리니가 구조본부를 청소하고 있어요 누구보다 빠르게, 누구보다 깨끗하게 부름스타운의 빨간 자동차들과 함께 다양한 빨간색 물건들에 대해 배워볼까요? 자동차에 예쁘게 색을 칠해주세요 신난다! 신난다! 빨간색 스티커를 모두 붙여주세요 빨간색 과일들을 많이 넣어준tır 모두 카트에 담아주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 신나게 춤을 추며 비눗방울을 터뜨려주세요 신나게 춤을 추려주세요 야호! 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 맛있는 사과, 딸기 등 세상에는 빨간색이 정말 많아요. 다시 한번 배워볼까요? 자동차에 예쁘게 색을 칠해주세요. 헤헤, 신난다! 빨간색 스티커를 모두 붙여주세요. 빨간색 과일들을 모두 얹어 주세요. 야호! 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 빨간색 과일들을 모두 카트에 담아주세요. 신나게 춤을 추며 비눗방울을 터뜨려주세요. 야호! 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 맛있는 사과, 딸기 등 세상에는 빨간색이 정말 많아요. 다시 한번 배워볼까요? 저런, 소방차 로이의 몸이 고장났어요. 몸이 아파서 불을 끌 수가 없어. 나 정비 좀 해줄래? 고장난 친구의 몸을 스캔해주세요. 아휴, 아파 죽겠네. 물건에 알맞게 색을 칠해주세요. 타이어를 분리해주세요. 새 타이어를 끼워주세요. 타이어를 돌려 고정해주세요. 렌치를 돌려 너트를 고정해주세요. 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 붙여 부품을 조립해주세요. 상자에 붙은 불 모두 꺼주세요. 스티커를 붙여 자동차를 스티커를 붙여주세요. 스티커를 붙여주세요. 스티커를 붙여주세요. 미Вы 목적지까지 신나게달려 보세요. 스티커를 붙여주세요. 스티커를 붙여주세요. 하하, 신난다! 정비를 마친 로이가 힘차게 불을 끄고 있어요 평소보다 훨씬 강력한데? 역시 로이가 최고야! 저런! 도로가 너무 지저분해요 도와줘요, 클리닉! 지저분해! 어서 깨끗하게 만들어야겠어 지저분한 도로를 깨끗이 청소해 주세요 다 잡아 봐라! 다 잡아 봐라! 알맞은 장소에 분리수거를 해주세요 재활용 기계에 쓰레기를 모두 넣어주세요 신난다 역시 나는 깔끔한게 좋아 지저분한 도로를 깨끗이 청소해주세요 다잡아봐라 다잡아봐라 알맞은 장소에 분리수거를 해주세요 재활용 기계에 쓰레기를 모두 넣어주세요 다잡아봐라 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 부름스타운에 쳐들어왔어요 이런 우리도 타이어를 교체하고 맞서 싸우자 다잡아봐라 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 야 plus 제 bombard 절망 اضae 한 번만 좋은 전머리 몬스터 프로 들고 와서 잊어주세요 신났다 지왕 신났다 구조대 팀이 몬스터 트럭들을 모두 무찔렀어요 우리가 잘못했어 이제 다시는 얼씬도 하지마 yellow, purple, white, brown, pink, black, green, blue